ఫ్రెండ్స్, వెల్కమ్ టు బాజిరెడ్డి రైతు ఛానల్. మీరు చూస్తున్న జత జూనియర్ విభాగం గిత్తలు జిఎస్ఆర్ బుల్స్ కిరకపాటి శ్రీధర్ గారు, కదపులిపాక గ్రామం, పెనమలూరు మండలం, కృష్ణా జిల్లా వారి జూనియర్ విభాగం గిత్తలు. ఈరోజు జరగనున్న వడ్లమూడి క్వారీ నందు జరగనున్న జూనియర్ విభాగానికి ప్రదర్శనకు అయితే రావడం జరిగింది. మంచి కాంపిటీషన్ జత. వడ్లమూడి క్వారీ నందు జరుగుతున్న జూనియర్ విభాగానికి ప్రదర్శనకు అయితే రావడం జరిగింది. తమ్ముడు ఆట